고성장 산업으로 구조 조정을 완료하고 급성장의 발판을 만든 캐리어 글로벌의 재무제표를 확인하겠습니다. 장기부채 비율은 38%로 양호한 수준입니다. 총부채 비율은 243%로 다소 높은 수준으로 이자 부담이 큰 편이겠습니다. 유동 비율은 136%로 약간 낮은 편으로 나타납니다. 보유현금도 유동 비율과 마찬가지로 23년 4, 4분기에 급격히 늘었다가 24년 1, 4분기에 급격히 줄었습니다. 최근 자산, 자본, 부채 등 전체적으로 변동성이 크게 나타나고 있는데 이는 사업 개편을 하면서 매각 및 인수합병을 하는 과정에서 발생하는 거자. 구조조정이 마무리되었으므로 향후 안정된 재무 상태로 개선된 모습이 나타날 것으로 기대됩니다. 그럼 캐리어 글로벌의 밸류에이션을 확인하겠습니다.